มธาตุดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ป าหุเนยโย ทักขิเนยโย อัญชลิการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม นะ ป้อแม่ปี้น้องตังหลาย มีโอกาสได้ฟัง ก็ขอเชิญต้านตังหลายได้สดับรับฟังในโอกาสต่อไป แต่ขอหื้อครูบาอาจ๋ารย์นั้นมีศีลมีธรรมเน่อ ถ้าบ่มีศีลบ่มีธรรมก็อย่างตี้เฮาฮู้กั๋น ลงหนังสือพิมพ์ก็ลง ทีวีก็ลง ข่าวประจ๋ำวันก็ลง ตี้เจ้าตังใต้ปู้น ถูกลูกศิษย์ฆ่าแล้วเอาหนังยางเผา เพราะว่าครูบาอาจ๋ารย์บ่ยุติธรรม บ่เป๋นครูบาอาจ๋ารย์แต๊ ด่าคนคนเดียว ไปยกย่องคนอื่น หมู่นี้เป๋นต้น ก็ถูกต๋ามหลักศีลหลักธรรม แต่อันนี้เรียกว่าข้อตี้ 18 ข้อตี้ 14 ว่า ข้อตี้ 17 ว่าจะไปเหี่ยวเมื่อค่ำ 18 ว่าอย่าเหยียบย่ำครูบาอาจ๋ารย์ ข้อตี้ 19 บอกว่าอย่าหาญปากสั่ว คือกำอู้ของคนมันแตนได้สี่อย่าง คือฮู้เอาตั๋วใผตั๋วมัน ตี้เฮาบอกจะดีจะไปปากสั่วตึงตัง จังยังไง ดีละเนาะ อันเนี้ยมันเป๋นอันตรายกับตั๋วเอง ตุ๊เจ้าต๋นตี้ถูกลูกศิษย์ฆ่า เอายางเขาทับหนังยางเผาก็กลับปากสั่ว ทีเนี้ยไปด่าคนด่าเอาด่าเอา บางเตื้อมันบ่ใจ้หน้าตี้ของเฮาตี้เฮาจะไปด่า ไปตักไปเตื๋อนอะหยังก็ต๋ามเต๊อะ เฮาบ่ใจ้หน้าตี้ของเฮา ถ้าเปิ้นออกหน้าตี้ของเฮาแล้วไปแถมอย่าง บางทีเป๋นลูกศิษย์เหมือนกั๋นเนี่ย ลูกศิษย์วัดเหมือนกั๋นเนี่ย จาวบ้านเหมือนกั๋นเนี่ย อันเนี้ยแล้วก็ไปตักไปเตื๋อนหมู่เดียวกั๋น แล้วก็ปากสั่วใส่กั๋น เฮาบ่มีหน้าตี้ในตางนั้น ถ้าเฮาเป๋นป้อเขา เป๋นแม่เขา เป๋นครูบาอาจ๋ารย์เขา อันนั้นปอจะว่ากั๋นได้ ใผจะเป๋นอ้ายก็จ้าง เป๋นน้องก็จ้างเต๊อะ เฮาบ่มีหน้าตี้ในตางนั้น คือคนหน้าตี้ก็ว่ากั๋น ปากคนนี่มันทำได้หมด ปิ้นป้อนบ่าเดี่ยวเนี่ย ว่าแล้วว่าบ่ได้ว่าก็มี หาหลักฐานบ่ได้ หมู่นี้เป๋นต้น สิ่งเหล่านี้นี่ใผสอนกั๋นบ่ได้ อย่างตุ๊ลุงนำมาเสนอบ่าเดี่ยวเนี่ย เพียงแต่เอามาเสนอหื้อบ่ได้ บ่สามารถตี้จะหื้อปี้น้องตังหลายยั้งปากสั่วได้ หื้อฮู้ตั๋วใผตั๋วมันเอา นี่กำตี้ว่า อย่าหาญปากสั่ว กำว่าหาญนี่ก็คือกล้าหาญนั่นเอง กั๋วใผ จัง จัง จังใผ อยู่ติดกั๋นก็บ่ทุกข์บ่โล่งกั๋น เพราะกำปาก เฮาจะไปมีอคติกั๋นเถิงตี้ไหน ปี้น้องญาติกาวงศาตังหลาย ตี้เฮาอยู่นี่มันบ่ใจ้เกิดขึ้นมาใหม่ เฮาอยู่ตึงวันตึงวันเนี่ย ใผอยู่มาแล้วกี่หมื่นกี่แสนคนแล้วบ่ฮู้ จริงๆ ต่อไปใผจะมาอยู่แตนเฮาแถมก็บ่ฮู้ เฮาจะไปปากสั่ว กำปากนี่ในศีลห้าก็จึงมีว่า มุสาวาทาเวรมณี เว้นจากการพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ พูดเท็จนี่ก็หาความจริงบ่ได้ มีบ่ฮู้ว่าไปอย่างก่อน ส่อไปอย่าง เอาหมอนึ่งไปส่อหมอนึ่งหื้อเปิ้นจังกั๋น อู้เสียดนี่ก็คือด่า ด่าหมา ด่าเป็ด ด่าไก่ ลวดแก่คนปุ้น อันนี้ว่าเสียด เสียดสี คือได้จังกั๋น พูดกำหยาบ กำตี้หาสาระหาประโยชน์บ่ได้ มันมีตี้ ตี้จะควรพูด ในฐานะกำนันในชุมชนก็ควรจะยั้งในก๋านว่าไปเลย พูดกำหยาบ พูดเพ้อเจ้อ เพ้อเจ้อเนี่ยคือปากสวกนี่เอง พยายาม บางทีครูบาอาจ๋ารย์มีตี้สอนหนังสือ โอ้ ด่านักเรียน และลวดไปเถิงป้อเถิงแม่เปิ้นปุ้น นักเรียนก็บ่ใจ้เหมือนด่าต้นไม้ต้นตอก บัดนี้แล้วก็เอาไปอู้หื้อป้อหื้อแม่ ป้อแม่ได้ยิน ปากั๋นปลุกระดมจาวบ้านจาวจอง โดนด่าสองคนสามคนลวดเถิงป้อเถิงแม่ ป้อแม่นักเรียนก็บ่ปอใจ๋ ปลุกระดมกั๋นไล่ครูบาอาจ๋ารย์ หนีได้หนีเพราะกำปากของตั๋วเอง จะออกไม่ออก บ้านเมืองเฮาตึงวันตึงวันนี้ หน้าตี้มันจะมีความสงบแล้ว มันสงบบ่ได้ เพราะอะหยัง เพราะกำปากของคนนี่เอง ใส่ร้ายป้ายสีกั๋นตลอดเวลา บ้านเมืองจึงเกิดความบ่สงบขึ้น กันอย่างแต่ก่อนนี้ ปกครองแบบสมบูรณาญาสิทธิราชย์นี่เอาแบบว่า แย่งคน ไล่เอาคนมาเป๋นทหาร เอามาฝึกทหาร เป๋นทหารแล้วก็ต้องระวังตลอดเวลา ศึกเหนือเสือใต้ บ่าเดี่ยวนี้ทหารอยู่บ่ได้ บ่ได้ เกือบจะบ่มีก๋านมีงานหยังแล้ว เพราะว่าบ่มีศึกเหนือเสือใต้ เข้ามาเบียดเบียนบ้านเฮาเมืองเฮา เฮาก็อยู่ได้สบายสบาย ตำรวจก็เหมือนกั๋น ทำไมต้องเดือดร้อน ก็เพราะเหตุว่ามีคนอย่างเนี้ย สัตย์กั๋นไปสัตย์กั๋นมา จ๋นปอบ่ได้อยู่ดีกิ๋นดี ใผมาเป๋นใหญ่เป๋นโตในเมืองไทยก็ได้ เพราะกำหารปากพวกนั่นเอง กล้าพูดกล้าอะหยังออกมากำเดียวก็โดนละ มันหาหลักฐานบ่ได้อย่างว่า ปี้น้องเฮาจ๋ำบ้านจ๋ำจอง ถ้าได้ยินฟังเสียงตี้ตุ๊ลุงว่านี้แล้ว คือพยายามหักห้ามกำปากของตั๋วเนี่ยพ่อง บางคนนี่ตั้งร้านอาหาร ของกิ๋นจักลำ ขายก็ถูก บ่มีใผไปซื้อ เพราะอะหยัง เพราะเจ้าของฮ้านปากพวก ตุ๊ลุงจ๋ำเป๋นต้องนิมนต์พระลูกวัด ออกวัดไปหลายรูปแล้ว เพราะว่าไปปากพวกกับจาวบ้านจาวจอง เฮาอาศัยต๊องกับเปิ้น ปากกับเปิ้น และไปปากพวกกับเปิ้น คนคนเดียวทำหื้อตุ๊เจ้าเถิงวัดเถิงพระเถิงเณรเดือดร้อน หมาตี้เขาเอามาปล่อย แมวตี้เขาเอามาปล่อย จะบ่ได้กิ๋นข้าวแล้ว เพราะคนคนเดียวปากพวก พอตุ๊ลุงได้ยินก็ใส่มาลุนก็เลยนิมนต์ ขอนิมนต์ต้านย้ายวัดเสียเต๊อะ อยู่ต่อไปจะทำหื้อศรัทธาแตกแยกกั๋น เนี่ย อย่าไปหาญปากพวก อู้ดีๆ อู้ม่วนๆ จ๋าหวานๆ บางทีเฮาจัดจังอะ จังเพื่อกระดูกดำ ทำสีหน้าสีต๋า ทำก๋าน ทำปากม่วนๆ บ่สวกบ่งอนกับใผ มันก็ปรับปรุงหื้อดีขึ้น มนุษย์มีกำพูดเป๋นสื่อกลาง จ๋ำไว้เน่อ มนุษย์มีกำพูดเป๋นสื่อกลาง เนี่ย จะฮักกั๋นก็เพราะกำปาก อย่าได้ตุ๊กยากเพราะหอยหิว เพราะจิวหา เพราะลิ้นของคนเนี่ย มันจะดกได้สะปะสะปืน อันใดตี้เฮาบ่ดีว่า ก็งับไปเหีย งับปากไปเหีย อันใดควรดีว่า ว่าหื้อมันถูกมันต้อง จะไปสวกก้าวกระหาวกั๋น บางเตื้อก็ปากสวกแต๊ใจ๋ดีก็มี บางทีใจ๋สวกแต๊ปากม่วนก็มี มันก็มีเหมือนกั๋น เตื้อนึ่งตุ๊ลุงไปปะใส่หลวงป้อเมืองแป้ โอ้ คนเมืองแป้นี่ปากสวก เปิ้นว่า อันคนเมืองแป้นี่นะ ตุ๊ลุงนะ มันปากสวกแต๊ใจ๋ดีก็มี ยกตั๋วอย่างหื้อฟัง มีละอ่อนเมืองแป้เป๋นมีมาเฮียนหนังสือตี้มหาวิทยาลัยเจียงใหม่ ลาไปปะใส่ละอ่อนวัยรุ่นคนเจียงใหม่เนี่ย ก็เกิดฮักกั๋นชอบกั๋นเนี่ยจ้ะ มหาวิทยาลัยปิด อี่น้อมก็ปิ๊กเมืองแป้ กลับเมืองแป้ แล้วโทรศัพท์นัดหื้อบ่าวเจียงใหม่ไปเหี่ยว บ่าวเจียงใหม่ก็ไปเหี่ยวหาแต๊ ไปซอกบ้านซอกจอง ก็ไปปะใส่คนเฒ่าคนนึ่งก๋ำลังจักตอกอยู่ ยกมือไหว้ เออ ขอโต้ษครับป้อครับ อันนี้บ้านปานีแม่นก่อ คนเฒ่าจักตอกอยู่ ก็แม่นแล้วอะ นี่หยังกับมัน เออ เปิ้นนัด เออ เปิ้นมาเหี่ยวหา เฮียนมหาวิทยาลัยตวยกั๋น คนเฒ่าก็เอิ้นลูกสาวเปิ้น น้องปานี ใผมาหาเมือง ลงมาหาเปิ้นเอง เอาปืนมาตอยหน่อย เอาปืนมาตอยเด้อ เอาปืนมาตอยจริง ว่า บอกหื้ออี่น้องเอาปืนมาตอย อี่น้องก็ ไอ้น้องก็ถ้าก็ดีแล้วจ้ะ คนเฒ่านี่ จ๋ำว่าลูกสาวเอาปืนมา กั๋วต๋ายลูก ปืนลูก มันบ่เข้าบ่ออกใผ แล้วน้องก็ว่า ป้อครับ ผมจะลาก่อนครับ โอ้ ฟังไปหยังจะเอามาน้อง น้องอี่น้องมาจ๋ำเอาปืนมาตอย จะเอามายิงไก่ต้มเลี้ยงบ่น้องนะจ๊ะ เออ เป๋นว่าปากสวกแต๊ แต่ใจ๋ดี เอาปืนมาตอยจะมายิงไก่ต้มเลี้ยงบ่น้อง คือ อันเนี้ย บางทีมันก็บ่แน่นอนนะ ใจ๋ดีปากฮ้าย ใจ๋ฮ้ายปากดีก็มี มันบ่แน่นอน อันนี้ต้องเฮียนหลักจิตวิทยาหื้อเปิ้น เออ ตุ๊ลุงก็เฮียนมาเหมือนกั๋นเรื่องจิตวิทยานี่นะ บ่ใจ้บ่เฮียน บางทีเฮาก็หลงไป อู้ในวิทยุ ว่าตุ๊ลุงเจ้า เฮาก็ว่าเจ้า เนี่ย เออ เจ้า แต่เปิ้นมันม่วนเนาะ เนี่ยอย่างเจ้า ตุ๊ลุงเจ้า เฮาก็ว่าเจ้า ตุ๊ลุงครับ เฮาก็ว่าครับ บางคนก็บ่ชอบกั๋นเนาะ ใผมาจ๊ะจ๊ะจ๋าจ๋าในวิทยุดีกั๋นเนาะ แต่จ้างเขาเต๊อะ เขาว่าได้ก็เขาว่าไป มันบ่มีจิตวิทยา คนเฮาอู้ในวิทยุนี่มันบ่เหมือนกั๋นเนาะ ต้องมีจิตวิทยา ไปฟังเต๊อะ คนตี้มีจิตวิทยานี่ฟังแล้วก็ม่วน บ่มีจิตวิทยานี่จ้างเอาโต้ษไปใส่คนนั้น ไอ้คนนี้หน่อย เออ อย่าเหยียบย่ำครูบาอาจ๋ารย์ อย่าหาญปากสวก แหมข้อนึ่งเน่อ มันจะตันบ่ตันหัว อย่าไปอวดตั๋วดี เออ ดาบคมไว้ในฝัก คนหลวกคือไว้ในใจ๋ บางคนนี่ไผ่เผลอใส่ออกมาหื้อเปิ้นฮู้ว่าตั๋วดี อันอย่างนี้ เออ ฟังแล้วปันได้นะ คนอวดตั๋วดี แต่เพราะว่าเปิ้นเพราะว่าเฮา มีคนเฒ่าคนนึ่งเล่าหื้อตุ๊ลุงฟัง ก็อยู่ต๋ามบ้านเนี่ย ฟังละอ่อนเขาอู้กั๋นนี่บ่เข้าหู ว่าเป๋นจะใด ฟังเขาละอ่อนเขาด่าลูกเขา เออ ต๋อนเดียวแม่เฒ่ามันจะเอาแล้วนึ่ง กูบ่ใจ้เหมือนเปิ้นนะ มันว่า มันบ่เหมือนเปิ้น มันเป๋นเหมือนใผ คนเฒ่าคนอู้ฟังน่ะ กูบ่ใจ้เหมือนเปิ้นเลย ถ้าบ่หันมันบินไปตี้ไหนล่ะ เตียวไปเตียวมาต๋ามสามกอง ลักหน้าลักต๋าเฮาตึงวันตึงวัน บ่หันมันเหาะเหินเดินอากาศได้ ว่ากูบ่เหมือนเปิ้นเลย ต๋ามอย่างนี้มันแป๊หูเปิ้น มันแป๊หูเปิ้น เฉพาะอวดตั๋วดีนั่นนะ ตั๋ววิเศษ ตั๋ววิโสน่ะ บ่เหมือนใผ เปิ้นว่าหื้อพยายามหื้อกึ๊ดผ่อดีๆ ก่อนตี้จะว่าอะหยัง บางทีจะกระทบกระเทือนจิตใจ๋คนอื่น คนอวดตั๋วนี่ตึงบ่มีใผชอบ เพราะฉะนั้น ต้องมีความดีเป๋นตี้ตน ต้องอวด เปิ้นอวดเฮานี่ยังแควนน้อย เฮาอวดตั๋วเก่าเฮานี่ เปิ้นบืนปากเข้าใส่ เพราะเฮาบ่หันความบกพร่องของตั๋วเก่า หันแต่ความดีของตั๋วเก่า ไปออก ไปอวดตั๋วมีคุณงามความดีเจื้ออั้นเจื้ออี้ พยายามอู้กับใผจะได้อวดตั๋วเก่า อวดเปิ้นนักๆ จะได้คู่ได้มิตรแก้วสหายธรรมตี้ดี ถ้าไปอวดตั๋วอย่าไปตกไปเสี่ยง อันเนี้ย กำบ่าเก่าคนนึ่งว่า อย่าไปเหยียบย่ำครูบาอาจ๋ารย์ อย่าหันปากพวก อย่าไปอวดใจ๋ดี อวดตั๋วดี อันนี้ฝากฝังไว้กับเจ้าปี้นายน้องตังหลาย หื้อได้ฮับฟัง แล้วเฮาจะได้แก้ไขปรับปรุงนิสัยตั๋วเก่าเฮา บ่มีใผตี้จะมาสอนตั๋วเก่าหื้อดีกว่านี้ ป้อก็สอนบ่ได้ แม่ก็สอนบ่ได้ ครูบาอาจ๋ารย์ก็สอนบ่ได้ ครูบาอาจ๋ารย์ก็จะสอนหื้อฮู้เต้าอั้นนะ อันหื้อหลวกนี่ตึงหลวกบ่ได้ หื้อฮู้ตั๋วเก่าว่าเป๋นคนจะใดสอนบ่ได้ นอกจากสอนตั๋วเอง หื้อเป๋นคนดี เป๋นผัวดี เป๋นเมียดี เป๋นป้อดี แม่ดี เป๋นลูกตี้ดี เป๋นพระสงฆ์ครูบาอาจ๋ารย์ตี้ดี เป๋นพระสงฆ์พระเจ้าตี้ดี คนเฮาตึงวันซ้ำฮ้าย เพราะว่าคนเฮานี้มันมีกิเลสนัก สิ่งยั่วยวนกวนใจ๋ กวนต๋า กวนหูมันนัก คนเฮาจึงบ่ได้มองความดีของตั๋วของเปิ้น มองแต่แง่ร้ายอยู่ตลอดเวลา บางทีเปิ้นดีแต๊ ตั๋วบ่ดี ก็กึ๊ดว่าเปิ้นกับตั๋วนั้นเหมือนกั๋น อย่างนี้เป๋นต้น จริงๆ นะ เปิ้นโตยใผบ่ฮู้ อย่างตี้เขาว่า เปิ้นเอาป้อสอน เปิ้นเอาป้อเปิ้นสอนรถไปโฮงยา ขี่ไปเปิ้นน่ะ ขี่ตั๋วนี้ผัวเฒ่าเหรอจ๊ะ อันเนี้ย จิตใจ๋ตั๋วเองเป๋นจะใด คนนึกว่าเปิ้นเป๋นอย่างนั้น อย่าหันปากพวก อย่าอวดตั๋วดี พยายามหื้อเปิ้นดีนัก เฮานี่หื้อเปิ้นอวดคนเดียว เฮาตึงจะฮู้ตั๋วคนเดียว เพราะมันตึงเป๋นความจริงอย่างตี้เขาว่า มันใจ้ความผิดความพลาด บางทีเฮาก็ฮู้ อันย้อมเข้าไปนั่น จัดนักเฮาก็ฮู้ เฮาก็อื้อคือเขานะ มันเตื้อมันมีสักหน้อยอะ เขาว่าเฮาเป๋นอั้นเป๋นอี้ มันบ่มี เฮาจะไปติดตั๋วคนใดก็บ่ได้ แต่เดียวจะไปหลงอำนาจ อวดตั๋วเก่านักขึ้น นักขึ้น นักขึ้น ก็ออกไม่ออก เหลือเวลาแถม 20 นาที 053 121 222 053 121 222 ใผมีความสงสัยอันใด ใค่อู้กับตุ๊ลุง ใค่ถามกับตุ๊ลุง อย่างตี้มีปัญหาเกยถามมา ว่าหมามาขี้ในบ้านจะเยียะจาใด แล้วก็แมวหาย หยาดน้ำหื้อมันจะได้กิ๋นก่อ ก็บ่ได้กิ๋นก่อ ก็ดี เต่าเข้าบ้าน เยียะจาใด มันจะเป๋นจาใดก็ดี หมู่เนี้ยถามกับตุ๊ลุง ตุ๊ลุงก็ตอบไปเป๋นรายเป๋นราย ขอหื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน หลับดีฝันดีเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง